자 우리 각자 딱 3초씩 덕담 한마디 시작하겠습니다. 덕담! 여러분 항상 좋은 일만 있으시고 웃으세요! 여러분 사랑합니다. 새해 복 많이 받으세요! 자 3초! 오케이 3초! 새해 복 많이 받으세요. 자 3초씩 시작! 여러분 하고 싶은 거 다 하세요! 사랑합니다! 자 그러면은 여러분 한 해 동안 고생 많았고 새해 복 많이 받으세요! 새해 복 많이 받으세요! 사랑해요! 여러분 너무 사랑해요! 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 사랑하는 정치 것 같아서 이 말 하나 남네요 늦었지만 사랑해요! Let it be! Let it be! 너를 남기고 돌아서는 내기 시간을 그만 놓아주라는데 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 난 왜 왜 너를 남은 목소리마저 가슴에 품고 너 같이 가자 하지 못 듣나 새해 복 많이 받으세요! 여러분 안녕! 사랑해! 빠이빠이! 인사하세요! 고마워요! 아우 저 책잇! 가방 이 위에 다음 영상에서 만나요.